อยากกินก๋วยเตี๋ยวจ้ะ เฮามาเฮ็ดก๋วยเตี๋ยวไก่ตุ๋นกินกัน มุกตุ๋นไก่เรียบร้อยแล้วจ้ะ ตอนนี้เฮาก็เตรียมแค่เครื่องเคียงจ้ะ เครื่องสำหรับโรยหน้านะ ผักก็ล้างเรียบร้อยแล้ว ต้มน้ำอยู่ กำลังสิลวกเส้น แล้วก็ถั่วงอก ผักบุ้งจ้ะ มุกก็สิใส่ต้นหอม แล้วก็อันนี้สิเป็นยอดเซลลีจ้ะพี่น้อง มุกซื้อมากำหนึ่งสำหรับเฮ็ดน้ำผักสมุนไพร แล้วก็ แต่ว่าเป็นพวกใบนี่ เฮาสิบ่เอาใส่ในจูเซอร์ไง เฮาก็เลยเอามาใส่อาหารแทน อันนี้ก็สิเป็นผักที่มุกแช่น้ำไว้ สิมีถั่วงอก แล้วก็ผักบุ้งจ้ะ เดี๋ยวสิเอาไปลวก อวยกล้องมาทางนี้มันค่อยสิเห็นกัน มุกสิลวกเส้นเล็กจ้ะ ในหม้อน้อยนี่ กินผู้เดียว บ่ค่อยมีผู้ใดโปรดปรานก๋วยเตี๋ยวปานใดแม่จ้ะ มีแต่มุกคนเดียว อันนี้ก็คือหม้อน้ำซุป โอ้ ควันหวยๆ หอมหวนๆ ที่ต้มไว้จ้ะ มีลูกชิ้นพร้อม เป็นลูกชิ้นเนื้อ แต่ว่าก๋วยเตี๋ยวไก่นะคะ ก๋วยเตี๋ยวไก่ลูกชิ้นเนื้อ เส้นสุกแล้วจ้ะ เอาเส้นออก มุกชอบเอาผักไว้ข้างบน มันดูสวยงามดี ก็เลยเอาเส้นสีขาวลงไปก่อน แล้วก็สิเป็นผักบุ้ง ผักบุ้งกับถั่วงอก ชอบผักเยอะๆ คันไปกินร้านต้องพิเศษผัก คันกินอยู่บ้านนี่จัดหนักจัดเต็ม นี่จ้ะ ลวกพอผ่านน้ำซื่อๆ บ่ให้มันสุกหลายนะ โอ้ เดี๋ยวค่อยกลับมากินใหม่จ้ะ ยังเหลืออีกเด้ น้ำซุปใส่ มีเห็ดหอม มีไก่ตุ๋น มีลูกชิ้น ใส่ตามชอบเลยค่ะ โอ้ น่ากินมาก หอม หอมเห็ดหอม ฉันชอบกินเห็ด นี่ เป็นไรคะ เดี๋ยวเอาผักชีโรยหน้า ถ่ายฝั่งทางนั้นมันสิย้อนแสงเลยจ้ะพี่น้อง หน้ามันก็เลยสิมืดแหน่ หมู่เจ้าเหลียวบ่เห็นมุกอยู่ในครัวนะ โรยผักไป หันมาทางนี้ หน้าต่างทางนี้แสงมันเข้า เฮาหากินนำแสง ผักประมาณนี้ค่ะ ที่เหลือก็ไว้ล็อตหน้านะคะ เดี๋ยวเอาพริกป่นมาใส่ พริกป่น อันนี้ป่นใหม่ๆ เด้อจ้ะพี่น้อง หอม อย่าใส่หลายแฮง มันสิแสบไส้ อันนี้ก็สิเป็นหมากพริก แล้วก็หมากนาวจ้ะ เอิ้นน้ำส้ม อย่าใส่หลาย มันส้มแฮง บีบบักนาว แล้วก็เอาหมากพริก เอาลงไปใส่ซั่นเด้จ้ะ แทนน้ำส้มสายชู แล้วคน โคเล โคเล น้ำซุปนี่มุกปรุงเรียบร้อยแล้วเด้จ้ะ ผู้ใดมักกระเทียมเจียวก็ใส่เด้อจ้ะ แต่ว่ามื้อนี้มุกบ่ได้เฮ็ดกระเทียมเจียวจ้ะ เพราะว่ามุกฟ้าว มุกก็สิใส่ตามมีตามเกิดไปเลยจ้ะ อยู่นี่สิบ่ค่อยได้กินตามสูตรตามอิหยังดอก กินตามอัธยาศัย หาหยังได้ก็ใส่ประมาณนี้ ฉันว่าขาดอย่างหนึ่ง ขาดความเค็ม ใส่น้ำปลาจักช้อนหนึ่ง พอใส่เครื่องใส่หยังแล้วมันจืดเซยเลยอะ ซิมใหม่บัดน่ะ โอเคแล้ว กลมกล่อม น้ำปลานี่ซ่อยชูรสอีหลีเด้ ใส่ผักเพิ่มดีกว่า หอมดี ใส่ขึ้นฉ่ายฝรั่ง บัดนี้เฮาก็กินซะนะ สิคิดหยังยาก อยากหยังก็กิน บ่ต้องแอ๊บ มักแบบใดก็กินแบบนั้นเนาะจ้า พุ้นน่ะ ถ้วยคำบักใหญ่ แซ่บสมอยาก เห็ดต่อนบักใหญ่ เห็ดนี่มันสิอมน้ำ คันน้ำร้อนๆ เนี่ย เจ้ากินเข้าไปนี่บาดปากแล้วล่ะ เป่าดีๆ จักหน่อย คันอยู่บ้านเฮาบ่ต้องเฮ็ดกินยาก แม่นบ่จ้ะ มีแต่ร้านแซ่บๆ